ความเจริญธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม คุณของพระพุทธเจ้า คุณของพระธรรม คุณของพระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขออาราธนาเจิญจวนมาปกปักฮักษาท่านสาธุชนผู้รับฟังรายก๋านเมื่อเจ๊าวันนี้ทุกท่าน ขอหื้อมีความสุขก๋าย สุขใจ๋ หิมาก๊าขึ้น มีโจคมีลาภเหมือนกั๋นทุกผู้ทุกคน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลญาติมิตรตี้กึ๊ดดีต่อโลกอันกว้าง ได้ปากั๋นไหว้พระ เปื้อหื้อเกิดความเป๋นสิริมงคลต่อไป ประนมมือเน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเท กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันธะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สา มีจิ ปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม มาแล้วเน่อ เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงหม้อข้าวเตาไฟ มาเถิงพวงมาลัยตี้ก่ำลังขับรถอยู่ กู้เจ๊า กู้เจ๊าเน่อ ต้านตังหลายจะได้มีโอกาสอาบน้ำฟังธรรม เปื้อหื้อเป๋นสิริมงคลกับตั๋ว นำเอาธรรมะนั้นไปประกอบอาชีพเป๋นประจ๋ำวัน บังเกิดศรัทธาแก่กล้าขึ้น แล้วเฮาจะได้มีความสุขแถมพิเศษ ยินดีกับปี้กับน้อง กับปี้ป้าน้าอา ผู้เฒ่าผู้แก่ ได้ฟังธรรมะแล้วใจ๋เย็นลงไป มีความสุขใจ๋ ก่อนตี้เฮาบ่ได้ฟังธรรมะ เฮากึ๊ดว่า อะหยังก็เป๋นของเฮาหมด ใค่หื้อเหมือนอกเหมือนใจ๋หมด พอได้ยินธรรมะกู้เจ๊ากู้เจ๊า จากพระสงฆ์พระเจ้าเปิ้นประกาศตางวิทยุ ตลอดเถิงเมื่อคืนคืนฮุ่ง ใจ๋เย็นลงไป มีความสุขลงไป เฮากึ๊ดว่าโลกนี้เป๋นของเฮา อะหยังจะเอาเหียคนเดียว พอเฮามายมันพ่อง คายมันพ่อง เฮาก็ได้เบาใจ๋ลงไป มีหลายคนได้โทรศัพท์มาอู้กับตุ๊ลุง มาเล่าเรื่องต่างๆ กับตุ๊ลุง อย่างตี้เกยเล่าหื้อฟังนั่นแหละ มือเฮาสองข้าง เฮากำไว้อยู่ตลอด 2 ชั่วโมง 3 ชั่วโมงก็กำไว้ บ่มายมันสักเตื้อ มันก็ปวด ปวดสู้ๆ บ่เจื้อลองกำก็เต๊อะ อารมณ์ต่างๆ ตี้เข้าในหัวอกหัวใจ๋คนเฮานั้น ถ้าเฮาบ่เซาะบ่วาง เฮายังเก็บมันอยู่เมื่อใด เมื่อนั้นความเครียด ความโกรธ ความสุข จะหาบ่ได้ มีอันใดตี้จะมาแก้ความตุ๊กข์เฮาได้ ก็มีน้ำธรรมกำสั่งสอนในศาสนา ซึ่งเฮาปากั๋นนับถือพระพุทธศาสนา แต่เจ้นป้ออุ๊ยแม่อุ๊ย ป้อหม่อนแม่หม่อนเอามา เฮาก็ปากั๋นปฏิบัติต๋ามหลักธรรมนั้น เฮาก็เกิดความสุขขึ้นมาได้ คนเฮานั้นเปื้อนตุ๊กข์เหมือนกั๋นกู้คน บางคนมีเงินมีคำก็เปื้อนตุ๊กข์ยากอยู่ เกยไปนั่งอู้กับแม่เศรษฐี เปิ้นรวยนะ มีสมบัติ มีเลส มีแหวน มีคอก็ใส่ หูก็ใส่ เปิ้นว่าเปิ้นเดือดร้อน บ่มีหยังก็จ้างเต๊อะ ขอจะไปเป๋นพญาก็แล้วกั๋นเต๊อะ อันนี้ถูกต๋ามตี้พระพุทธเจ้าว่า อโรคยาปรมาลาภา ความไม่เป็นโรคเป็นลาภอันประเสริฐ แต่แล้วมันก็หลีกเลี่ยงบ่ได้ มันเป๋นของธรรมดา เรามีความเจ็บเป็นธรรมดา เราจะไม่ล่วงพ้นความเจ็บไปได้ มันมีอนัตตลักษณะ คือลักษณะตี้เสมอกั๋น คือเป๋นอนัตตา คนรวยก็เป๋นพยาธิ คนจ๋นก็เป๋นพยาธิ คนมั่งมีสีสุข คนเป๋นเจ้าเป๋นนายก็เป๋นพยาธิ เจื้อเดียวกั๋น เป๋นคนทุกข์ยากอับจ๋น ใผบ่ล่วงป๊นไปได้ ต้องเข้าโรงพยาบาลหลายครั้งหลายคราว หมู่นี้เป๋นต้น อนิจจลักษณะในกรรมในพระพุทธศาสนา วันนี้จะได้นำเอากำบ่าเก่ามาเล่าหื้อปี้น้องตังหลายฟังด้วยกำว่า โหล่หนตางบ่าเตียว เหลียวเข้าป่าเลิก จ้างจะสู้เปิงกา ฟังกั๋นดีๆ เน่อ หนตางบ่าเตียว เหลียวเข้าป่าเลิก จ้างจะสู้เปิงกา คือหมายความว่า ถนนหนตางดี ราบเรียบ ไปเดินหนตางในแพะในป่าปู๊น มันจะเปิงกับเฮากา มันจะเปิงกับตั๋วกา เพราะฉะนั้นกำตี้ว่านี่เป๋นค่าวเป๋นเครือว่า หนตางบ่าเตียว เหลียวเข้าป่ารก จ้างจะสู้เปิงกา มันฮกมันเหี้ย มันรุงรัง เฮายังเหลียวเข้าไปหามันอยู่ มันจะเปิงว่า หนตางดีๆ บ่าเตียว ไปเตียวหนตางตี้บ่ดี อุปมาฉันใด นักปราชญ์อาจ๋ารย์เปิ้นแต่งกำนี้ขึ้นมาเปื้อจะหื้อคนเฮาเดินหื้อถูกตาง มันปันแล้ว มันปันฮอด ปันเถิง หนตางตี้มันขรุขระ มันนานเถิง มีหนามแถมต่างหาก ไปปะใส่แตนพ่อง ตอพ่อง จี้หัวแถมต่างหาก เหมือนกับกำตี้ตุ๊ลุงเกยนำมาเสนอว่า ไม้สองต้อน ไหลน้ำล่องตวยกั๋น วันเดียวกั๋น ต้อนนึ่งอยู่ก๋างน้ำ ต้อนนึ่งอยู่ฮิมน้ำ จะถามว่าต้อนใดจะไปเถิงป๋ายสุดก่อนเปิ้น กู้คนกู้คนจะต้องตอบว่าต้อนอยู่ตางก๋าง มันไหลโวย บ่มีหยังข้อง บ่มีหยังปาน ต้อนตี้อยู่ตางฮิมน่ะ มันจะเถิงจ๊า ไปข้องหั้นน้อยนี่น้อย อุปมาเหมือนกู้หัวผัวเมียก็ดี แก่บ้านกำนันกับจาวบ้านก็ดี ครูบาอาจ๋ารย์กับลูกศิษย์ลูกหาก็ดี อยู่ตวยกั๋น มีแต่เรื่องทะเลาะเบาะแว้งกั๋นตลอดเวลา อิหาหยังมา อิบ่มากาบ่ขึ้น เพราะเอาไปเล่นก๋านพนัน เอาไปคบคนชั่ว เอามาเป๋นมิตร ตลอดเถิงไปติดสุรายาเมา พอเข้าบ้านมาก็หาเรื่องทะเลาะทะลายกับลูกกับเมีย คนผิดคนนี่บ่ใจ้เหมือนกับเอามีดตัดต้นไม้ มีดตัดต้นไม้ โค่นไปเหียก็แล้วไป มันบ่ว่าหยัง แต่คนนี่มันฮู้กึ๊ด ฮู้ล้ำ ฮู้กึ๊ด ว่าหยังไปกำก็เอาไปกึ๊ดแล้ว ทำหื้อน้อยอกต่ำใจ๋ เพราะฉะนั้นจีวิตตี้จะราบรื่นนั้นเป๋นจีวิตตี้จะต้องเหมือนกับไม้ตี้อยู่ก๋างน้ำ หรือว่าเดินทางไปด้วยหนตางตี้มันดีงามสะอาดสะอ้าน คือมีความถูกกั๋นลงกั๋น อู้กั๋นลงส่งกั๋นปอ แป๋งอกแป๋งใจ๋เข้าหากั๋น ระหว่างป้อจายกับแม่ญิง ป้อแม่กับลูก ลูกกับป้อกับแม่ จะไปหาทะเลาะเบาะแว้งกั๋น มันนานเถิงตี้ เหมือนกับไม้ตี้ค้างอยู่ต๋ามฮิมน้ำ มันเดินบ่ได้สะดวก คู่หัวผัวเมียกั๋น ระหว่างผู้ปกครองบ้านก็อย่างเดียวกั๋นนี่แหละ จะไปคดในข้อ จะไปงอในกระดูก แม้นไหนกิ๋นหั้น ปูดไหนเอาหั้น มันเหมือนกับไม้ตี้ค้างอยู่ต๋ามฮิมต๋ามฝั่ง มันไปค้างหั้นค้างนี่ นานเถิงนานเจริญรุ่งเรือง ต้องเอาศีล เอาธรรม เอากรรมฐาน มาเป๋นเครื่องตัดสินใจ๋ เปิ้นยังอยู่ได้ เฮาก็อยู่ได้ ตลอดเถิงวัดวาศาสนา เปิ้นหลุดหน้าหลุดต๋ากั๋นไปอยู่เรื่อยๆ แต่วัดเฮาบ้านเฮายังบ่เจริญเหมือนเปิ้นเหมือนต้าน มีตุ๊เจ้าต๋นเดียวก็ต๋นเดียว เป๋น 10 ปี๋ 20 ปี๋ก็ต๋นเดียว เพราะเฮาบ่ขยายโอกาสหื้อกั๋น ใผมาอยู่มาขออยู่เปิ้งปะอาศัย คนตี้มาอยู่ก็เช่นเดียวกั๋น ไปขัดข้องหมองใจ๋กับคนหื้ออยู่ อยู่กั๋นไปอยู่กั๋นมาแตกบ้านแตกสาแหรกขาด หันหลายวัดหลายวาแล้ว เพราะว่าตั๋วเองบ่พัฒนา เหมือนกับไม้อยู่ตังฮิมน้ำ ข้องนั้นข้องนี้ ข้องนั้นข้องนี้ ในตี้สุดมาก็เลยอับปาง เลยบ่เถิงฝั่งเถิงฮิมสักกำ ท่านตังหลายถ้าจะดำเนินชีวิตต๋ามธรรมชาตินี้ก็หื้อดำเนินต๋ามธรรม เพราะว่าธรรมะก็คือธรรมชาติ มันเป๋นอย่างใดก็เป๋นอย่างอั้น เก๊าเง้ามันเป๋นสีดำ ลูกมันก็สีดำ ตวยป้อตวยแม่ เก๊าเง้าเป๋นสีแดงก็สีแดงตวยป้อตวยแม่ มันเหมือนกับกั๋นกู้อย่าง เพราะฉะนั้นต้องเพาะพันธุ์ตั๋วเก่าหื้อมันดี มันซื่อสัตย์สุจริตต่อกั๋น อันนี้เป๋นกำบ่าเก่า ตี้นำมาเสนอว่า หนตางบ่เตียว เหลียวเข้าป่าเลิก จ้างจะสู้เปิงกา นั้นเหมาะสมกั๋นไหม ถนนดีไม่เดิน แล้วไปเดินถนนตี้ขรุขระ มีหิน มีแร่ มีหนาม มีศัตรูอีกนอกนั้นต่างหาก พยายามเตียวหนตางตี้มันซื่อๆ จะก๊าขายรายล่องกับลูกก๊า ก็พยายามจะไปกดไปโกงเอาโวยเข้าไป บางคนนี่บ่เตียวหนตาง ไปเตียวเข้าป่าปู้น พอได้ท่าได้จังหวะเอาเลย กิ๋นมันบ่เมิน ตี้กำโบราณว่า ซื่อกินไม่หมด คดกินครั้งเดียว ขอฝากธรรมะไว้ข้อนี้เสนอหื้อปี้น้องตังหลายได้ฮับทราบ ต่อมาจะปิ๊กมาหากำตี้เกยเล่ากั๋นตึงวันตึงวันว่า เฮาเป๋นป้อเฮือน เป๋นแม่เฮือน เป๋นแก่บ้าน จะเป๋นแม่ญิงก็ได้ ป้อจายก็ได้ ใผเป๋นก็ได้สิ่งเหล่านี้ ถ้ามีคุณงามความดีเหียน้อย แต่ว่าจะเป๋นเมินก่อ กุ้มเมินก่อ เป๋นได้นานก่อ อันนี้เป๋นเรื่องตี้สำคัญมาก อาจจะเป๋นได้นานบ่ได้นานนั้น อยู่ตี้ตั๋วใผตั๋วมัน จะต้องมีคุณธรรม คนตี้ขับรถขึ้นล่องขึ้นล่องตึงวัน จะต้องมีคุณธรรม ถ้าใจ๋หิ้นใจ๋สั้น เอาใจ๋ตั๋วเองว่าสะทกสะย้าน เหมือนเข้า เหมือนเข้า เจ้าของรถก็บ่เอาละ เพราะว่ากั๋วของเปิ้นเสีย ไปสะทกสะย้านของของเปิ้น หื้อมันลุโวยเสียโวย อันนี้เป๋นข้อคิด เพราะฉะนั้นคนเราจะเป๋นอะไรก็ได้ แต่อย่าไปลืมว่าต้องมีคุณธรรมประจ๋ำจิตประจ๋ำใจ๋ เฮาเป๋นป้อเฮือนแม่เฮือน เป๋นป้อบ้านแม่บ้าน เป๋นแก่ เป๋นแคว่น เป๋นหัวหน้าคน จะต้องมีคุณธรรมประจ๋ำไว้ ดังตี้ตุ๊ลุงเกยนำมาเสนอปี้น้องตังหลายได้ฟัง ต่อนี้ไปจะได้อธิบายหัวข้อธรรมต่างๆ หื้อต้านตังหลายได้ฟัง คนตี้เป๋นหัวหน้าคนนี้จะต้องมีสังคหวัตถุสี่ นึ่ง มีก๋านตาน สอง ปิยวาจา อู้จ๋าหื้อมีสาระมีประโยชน์ สาม อัตถจริยา บำเพ็ญตนเองหื้อเป๋นประโยชน์แก่ปี้น้องศิษย์เก่าจาวบ้าน สี่ สมานัตตตา มีความประพฤติตั๋วสม่ำเสมอ เสมอต้นเสมอป๋าย สอง หื้อมีพรหมวิหารตังสี่ เมตตา กรุณา มุทิตา อุเบกขา มีแม่ออกหลายคนโทรมาบอกตุ๊ลุงว่า แต่ก่อนนี้บ่เข้าใจ๋ กำว่าเมตตาคืออะหยัง กรุณาคืออะหยัง อุเบกขาคืออะหยัง บ่าเดี่ยวนี้มีความฮู้แน่นแฟ้นยิ่งขึ้นแล้ว ดีมาก ขอขอบคุณตวย ข้อ ตี้สามว่า ทันตา รู้จักปรับปรุงตั๋วเข้ากับหมู่บ้าน ประพฤติตนหื้อเข้ากับปี้น้องศิษย์จาว จาวบ้าน เฮาอยู่คนเดียวในโลกนี้บ่ได้ จะต้องอาศัยคนอื่น สมมุติว่าเอาง่ายๆ เอา ในโลกเนี้ยเปิ้นต๋ายไปเหียหมด ละทองละเข้าไว้ ได้ละทองห้างร้านทองไว้ ทองคำจะเป๋นโกกเป๋นกำ เฮาดูจ้างกิ๋นดูจ้างใจ๊ เฮาอยู่คนเดียวเฮานะ บ่มีใผนะ ในฮั้วในเวียงเปิ้นต๋ายกั๋นเหียหมด บ้านนอกคอกนา นาสุดเจ้นหูเจ้นต๋า เปิ้นต๋ายเหียหมด เหลือแต่เฮาคนเดียวอะ ลองกึ๊ดผ่อลอ มีก้าด้ามไม้บ่มีสาย นี่ มีก้าหอก้าเฮือน เฮาจะไปอยู่อย่างใดกิ๋นอย่างใด เพราะฉะนั้นต้องนึกเสมอว่าคนเฮาต้องอาศัยคนอื่น เฮาเป๋นหมอ ถ้าบ่มีคนเป๋นพยาธิ เฮาก็บ่ได้เยียะก๋าน เฮาขายของ ถ้าบ่มีคนซื้อ เฮาก็บ่ได้เยียะก๋าน เป๋นครูบาอาจ๋ารย์ บ่มีนักเรียนหื้อสอน ก็อยู่บ่ได้ เป๋นมีวัดมีวาอยู่เป๋นตุ๊เจ้า บ่มีศรัทธาก็อยู่บ่ได้ มีศรัทธา บ่มีวัด บ่มีตุ๊เจ้าก็บ่ม่วน เพราะฉะนั้นมันได้เซิงกั๋น กองอยู่ติ้ง ก๋องอยู่ติ้ง สว่าอยู่ติ้ง บ่รดปดปกปกปงปกปกมงอยู่ติ้ง ตี๋อย่างใดมันก็บ่ดัง ถ้าเอามาเปาะกั๋นเข้ากั๋น กองอุ้ยกองโย้ง บ่รดปด ก๋องตึงโนงตึงถง สว่าแถมอันนึ่ง สว่าตึงโนงตึงตกถง มันแห่กั๋นไปได้ คนเฮาจะไปกึ๊ดว่าอยู่คนเดียวได้ ต้องอาศัยคนอื่น เมื่ออาศัยคนอื่นต้องปรับปรุงตั๋วเองครับ กับจาวบ้าน และนอกไปจากนั้นข้อตี้สี่ ตุ๊ลุงนำมาเสนอตึงวันตึงวานว่า คนเฮาอยู่กับกั๋นนี้หื้อเว้นอคติสี่อย่าง เว้นจากก๋านอคติสี่ ฉันทาคติ โทสาคติ โมหาคติ อัพยาคติ อัพยาคติ อันนี้เป๋นภาษาบาลี ได้อธิบายเมื่อตะวานี้ว่า ฉันทาคติ ลำเอียงเพราะฮักกั๋น ฮักบ่เต้ากั๋น อันเนี้ยมันเป๋นเหตุหื้อสังคมเฮา ชุมชนเฮามันแตกมันแยกกั๋น ฮักบ่เต้ากั๋น เวลามีก๋านมีงานอะหยัง หื้อของบ่เต้าเดียวกั๋น มันแคลงใจ๋ เอาหื้อไปแล้วเหมือนกับบ่หื้อ เอาคำหื้อก๋องเต๋มหัวก็จ้าง เอาหื้อคนอื่นนักหื้อตั๋วน้อย เหมือนกับบ่หื้อไปเหียเลย เพราะคนตี้ได้ฮับนั้น ก็ได้ฮับ 2 บาทเหมือนกั๋นหมด ตั๋วได้ฮับบาทเดียวเนี่ย เงินบาทเดียวเลยบ่มีก้ามีสิน ไปเกิดอาฆาตแค้นแถมต่างหาก ว่าคนเหมือนกั๋นเป๋นจาใดบ่หื้อเต้าเดียวกั๋น ทำงานอย่างเดียวกั๋นบ่เต้าเดียวกั๋น อาฆาตแค้นขึ้นไปแถมติ๊กๆ เมื่อเป๋นอย่างอี้เปิ้นว่าหื้อเว้นจากฉันทาคติ เฮาจะฮักกั๋นชอบกั๋นโดยส่วนตั๋วก็ต๋าม แต่ว่าธุระก๋านงานส่วนใหญ่ส่วนรวม จะต้องหื้อมันเสมอภาคกั๋น แบ่งงานหื้อกั๋นทำก็แบ่งเต้าเดียวกั๋น ถ้าบ่ปอใจ๋ก็จบเบอร์ไปแถม คนใดได้ตี้ดีนั่นก็ยังแควนน้อย ได้ตี้ฮ้ายนั่นก็จะไปบ่นไปเดือด เพราะตั๋วจับฉลากมันบ่ได้ จะหื้อมันเหมือนใจ๋กู้อย่างมันเป๋นไปบ่ได้ในโลกนี้ บางคนอย่างตี้มางานวันเกิดของตุ๊ลุง อนุกรรมการของมูลนิธิบุญญาภรณ์จั้งเอาของออกขาย คืนก๋ำไรหื้อจาวบ้าน เป๋นต้นว่าน้ำคุกา ป๋ากระป๋องกา น้ำป๋ากา ผงซักฟอกกา สบู่กา หยังหมู่นี้ ขายอย่างละ 5 บาท 5 บาท บางคนจะโละมาซื้อใบแรก ได้รถจักรยานไปเหียแล้ว บางคนซื้อเป๋น 100 200 ได้เก่า ได้ไม้ขีดไฟ ได้ธูป ได้เตียน ได้หลอดไฟ ได้ของตี้มันถูกๆ ไปเหีย แล้วไปบ่นไปเดือดจะใด เพราะว่าเฮาจับฉลากบ่ได้โตยเปิ้น ก๋านตี้จะแจกของหื้อแก่คนนั้น จะไปมีอคติ เปิ้นว่า เพราะความฮักกั๋นชอบกั๋นต่างหาก แล้วไปเยียะกับส่วนรวมมันบ่ได้ ลูกตี้เป๋นลูกของป้อของแม่ ป้อแม่ฮักบ่เต้ากั๋น แทนตี้จะหลับดีสีขากั๋นหลับบ่ได้ เพราะลูกมันเกเรอยู่แล้ว มันก็ว่าป้อบ่ฮักมัน แม่บ่ฮักมัน เพราะว่ามันประพฤติตั๋วบ่ดี จะทำอะหยังลงไปหื้อเป๋นประโยชน์ส่วนรวม ของน้อย ถ้าแจกมันบ่ปอก็บ่ถ้าแจกอะ บ่หื้อใผสักคน ถ้ามันปอก็แจกกู้คน หื้อมันได้เต้าๆ กั๋น แล้วอยู่ตวยกั๋นม่วน อู้กั๋นโล่งส่งกั๋นปอ บิดมือขาดมือก็อยู่ตวยกั๋นได้ อันตี้มันหักบ้างย่ำ อะหยัง อะย่ำเคียงเนี่ย อันเนี้ยลำบากหน่อย สอง ข้อตี้สองว่า โทสาคติ ข้อตี้นึ่งว่าฉันทาคติ ลำเอียงเพราะฮักกั๋น สอง โทสาคติ ลำเอียงเพราะโขดหื้อกั๋น บ่กิ๋นตับ บ่ตัดต๋า ก็เลยลำเอียงเลยโขดหื้อกั๋น เพราะความโขดของตั๋วเอง เอาความโขดมาเป๋นใหญ่เป๋นโต เมื่อใดมีความโขดอยู่ เมื่ออั้นจะบ่มีความสุข อะหยังน้อยก็โขด อะหยังน้อยก็เกียด เอาอะหยังมาฆ่าความโขดได้ ก็เอาธรรมะเนี่ย คือความอดทนเนี่ย ขันติธรรมเนี่ย อดเอาไว้เหีย กำเดียวมันก็หาย หายแล้วแถมสักกำสองกำ อารมณ์เก่ามันก็หายไปโตย ก็ถูกข์ก็โล่งกั๋นได้ คนบางคนนี่บ่ฮู้จักห้ามตั๋วเก่า บ่ฮู้จักเบรกตั๋วเก่า พอโขดขึ้นมา ใค่ว่าหยังก็ว่า ใค่เยียะหยังหื้อใผก็เยียะต๋ามเปิงอกเปิงใจ๋ ไล่บุบไล่ฆ่ากั๋น ชีวิตมันเป๋นของหายาก มีอันเดียวของใผของมัน มันหายากอยู่หั้นแล้ว ก็ไปปกฆ่าเปิ้น แก๋งเปิ้น ฟันเปิ้น บ่นึกว่าแถมวันนึ่งเปิ้นจะฆ่าตั๋วเก่า เปิ้นจะไล่ยิงตั๋วเก่า บ่ได้นึกอย่างอั้น ถ้าตั๋วเก่าไปโดนพ่องจะเป๋นจาใด หาความสุขบ่ได้ เหมือนกับละเอกละอ่อน มันบาปกรรมนะ ปงเหียแม่ง ลูกปงเหีย ไปซอกยิงสัตว์ เฮาถูกหนามแตงน้อยเดียว เฮาก็เดือดร้อนละ เจ็บแล้ว มีดเข้ามือน้อยเดียวก็ไปเซาะหายาแผนแดงมาใส่ อันนี้ลูกก๋งตึงลูกไปยิงนกยิงหนู มันถูกแล้วมันก็เจ็บอย่างเดียวกั๋น ตึงคนเฮาเนี่ยกระวนกระวาย ยังบ่ปอ ถ้ามันปากได้มันจะด่าตวยแถม แจ้งตวยแถม ว่าไปเยียะ อย่างมันนี่หยัง เนี่ย คนเฒ่าคนแก่เปิ้นว่า อย่างนกเป๊าเนี่ย ได้กิ๋นหน่วยบ่ห้ากา กิ๋นหยังกา คนใดยิงมันตกลงมาแล้วมันคายออก คายอาหารตี้มันกิ๋นมา คนเฒ่าคนแก่เปิ้นว่า มันคายนี่หยัง คายเปื้อจะเปี้ยะหื้อคนตี้ยิง เปิ้นว่า ข้าบ่ได้ลัก บ่ได้จกหยังของใผเน่อ ข้ากิ๋นหน่วยไม้บ่าห้า กิ๋นหน่วยของหมากกล้วยเต้แท้ บ่ได้ไปลักไปจกหยังเปิ้น กองยิงตกลงมามันคายผ่อละ เป๋นตี้น่าสังเวชสลดใจ๋ คนเฮานี่ก็ยังไปเพิ่มไปเติมเปิ้นอยู่ ความโกรธนี่ฆ่าด้วยความบ่โกรธ คือความอดทน ทนลำบาก ทนตรากตรำ ทนต่อความเจ็บใจ๋ ใผเล่าหยังมาว่าหยังมาก็ทนเอา อดเอา บ่ปาก ถ้าเฮาบ่ปากเต้าใดมันดีเต้าอั้น ปากไปว่าเต้าใดมันก็หาสาระหาประโยชน์บ่ได้ อดทน อดเผ็ดกิ๋นหวาน อดสารได้ซ้า กำบ่าเก่าโบราณเปิ้นว่าจาอั้น เพราะฉะนั้น ความโกรธนี่มันมีเหมือนกั๋นกู้คนนะ แต่ว่าเฮาจะต้องมีคุณธรรม เอาธรรมะมาใจ๊ ตุ๊เจ้าบางต๋นนี่อยู่วัดเป๋น 10 วัด 20 วัด มิ่งน้อยก็ขนครัวออกวัดละ มิ่งน้อยก็ขนครัวออกวัดละ ไปไหนอยู่ม่วนกาบ่ม่วนกา เปิ้นจะชอบกาบ่ชอบกาบ่ฮู้ เอาความโกรธความเกลียดของตั๋วเป๋นใหญ่เป๋นประธาน ย้ายมากี่วัดกี่วาแล้ว มันเจริญขึ้นกา มันเสื่อมทรามลงไปกา มันได้อยู่ดีกิ๋นดีกา ได้ฮ่ำได้เฮียนกา บ่ได้กึ๊ด เอาความโกรธตั๋วเองว่า มิ่งน้อยก็โกรธอะ มิ่งน้อยก็โกรธอะ ไปเก็บมันอย่างล้ำเหลือ เปิ้นว่าคนนั้นเหมือนกับเฮือตี้อยู่ก๋างน้ำ ถ้าน้ำเข้าเฮือแล้ว เฮาบ่หะออก ใผจะมาหะหื้อเฮา เมื่อมันจ๋มอยู่ เอาเข้าใส่ติ๊กๆ มันก็พัง คนตี้เป๋นโรคประสาท เป๋นความเครียด ไปอยู่โรงพยาบาลก็เพราะเหตุว่า บ่ผ่อตั๋วเก่า บ่มองตั๋วเก่า เอาความโกรธความเกลียดเป๋นผ้าหมอกผ้าหมาน โกรธหื้อแม่ ด่าแม่ โกรธหื้อป้อ ด่าป้อ คนอื่นมองเฮาแล้ว มองในทางลบ บ่ใจ้มองในทางบวก บ่ใจ้มีใผอวดใผอ้างว่าด่าป้อด่าแม่นี่ดี จะเจริญรุ่งเรือง บ่มีใผว่า ไปถามละอ่อน ละอ่อนก็ว่าบ่ดี ถามคนใหญ่ คนใหญ่ก็ว่าบ่ดี โกรธหื้อผัว โกรธหื้อเมีย บ่ปากฮ้อคอจ้ำกั๋น มันไปดีจาใด อย่างตุ๊ลุงเกยว่า ลูกเต้าผิดหัวกั๋น ป้อแม่ปลอบโยนก็อู้กั๋นได้ ถูกโล่งกั๋นได้ ต๋อนป้อแม่ผิดหัวกั๋นแล้ว ข้าวงายก็บ่ได้กิ๋นแล้ว ข้าวหมากข้าวนึ่งแม่ก็ตึงนึ่งข้าวละ หัวปูดหัวเป่าไป มันบ่ม่วน บ่มีความสุข อยู่กับกั๋นหื้อมีความสุข จะไปมีโทสาคติ โกรธหื้อใผไล่หมอนั้นหมอนี้ จะต้องพิจารณาเหียก่อน คนตี้ถูกไล่ก็ต้องพิจารณาตั๋วเก่าว่าตั๋วเก่ามีความผิดหยังพ่อง ถ้าทบทวนความผิดแล้วก็ควรสุมาลาโต้ษ บ่ปฏิบัติเหมือนเก่าเหมือนเดิม ปรับปรุงตั๋วเก่าหื้อมันดีมันงามขึ้น บ่หื้อโกรธตึงบ่ได้ คนเฮายังกิเลสอยู่ หันงามเฮาก็ยังว่างามอยู่ บ่งามเฮาก็ว่าบ่งามอยู่ ดำกาขาวกา สีจาใดเฮาก็ยังฮู้อยู่ เพราะฉะนั้นจะต้องมีความโกรธเป๋นธรรมดา แต่ในตี้นี้เปิ้นบอกว่าจะไปมีอคติกับใผ โกรธหื้อหมอใดจังหมอใด ก็พยายามตักเตื๋อนกั๋นหื้อฮู้เรื่องฮู้ราว บางทีเฮาบ่ได้อู้หื้อกั๋นฟัง ก็เลยบ่ฮู้เรื่องฮู้ราว คำขำกาอยู่หั้นละ มันบ่ปากฮ้อเฮาเพราะหยัง มันโกรธเพราะอะหยัง จ้วยกั๋นแก้ไข เป๋นทองแผ่นเดียวกั๋นระหว่างจาวบ้านกับก๋ำนันผู้ใหญ่บ้าน จะต้องเป๋นอย่างอั้น จะไปกึ๊ดว่าหมอนั้นก็จัง หมอนี้ก็จัง เป๋นศัตรูกับผม อะหยังหมู่นี้ ในฐานะเฮาเป๋นป้อบ้านแม่บ้าน เป๋นก๋ำนัน เป๋นผู้ใหญ่บ้าน จะไปมีศัตรูกับใผ ตุ๊เจ้าก็อย่างเดียวกั๋น อยู่กับวัดกับวา จะไปมีศัตรูกับใผ ฮ้องมาอู้ ฮ้องมาถามเหียดีๆ ตี้มันเป๋นอย่างอั้นเพราะอะหยัง บางทีบ่ใจ้เรื่องใจ้ราวสักหน่อย คนอื่นใส่โต้ษเข้าใส่ เลยบ่ถูกบ่โล่งกั๋น มีบ่มีบ่ฮู้ คนปากก็บ่พิจารณาเหียก่อน ได้ยินเขาว่าอย่างอั้น ก็เลยเป๋นไม้เบื่อไม้เมากั๋นเต๊าต๋าย จะทำอะหยัง จะจ้วยเหลือกั๋นหยังก็จ้วยเหลือกั๋นบ่ได้ ต้องหื้อฮู้เรื่องฮู้ราวกั๋นเหียก่อน เป๋นผู้หลักผู้ใหญ่นี่จะไปมีอคติ นึ่ง ลำเอียงเพราะฮักใคร่กั๋น สอง ลำเอียงเพราะจังกั๋น โกรธหื้อกั๋น มิ่งหื้อกั๋น มีโทสะ โทสาคติ บุบบ้านบุบจอง บุบหอบุบเฮือน หมู่นี้เป๋นต้น มันยังมีแถมนักอยู่ ตุ๊ลุงอายุนักแล้ว บ่หาเรื่องกับใผ บ่หาราวหยังกับใผสักคน ฮู้ตั๋วอยู่ จ๋ำเป๋นโรคภัยไข้เจ็บ อย่าไปเข้าใจ๋ว่าตุ๊ลุงมาว่าหื้อบ้านนั้นบ้านนี้ หมอนั้นหมอนี้ ขอเอาฟ้าเป๋นพยานหลักฐาน ก็เป๋นอันว่าใผยังบ่ลุกก็ลุกเหียเน่อ ขวายแล้ว ลุกเหียเน่อ ฮัลโหล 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 เจ้า เออ เออ โอ้ย ฮะ ได้ยืดเวลา เออ บ่ได้แล้วเฮ้ย ยืดบ่ได้แล้ว สัจจังเว อมตะวาจา วาจาจริงเป๋นวาจาตี้ไม่ตาย เจ้า อันก้าสถานีตุ๊ลุงนี่ได้ก่ะ เจ้า มันใก้นี่นะ เจ้า ถ้ามันไก๋เกินกว่าก็ 30 กิโลละ มัน หยุดตังโทรศัพท์ก็ได้ก่ะ ฮะ หยุดตังตี้คุยได้โทรศัพท์อะ เออ เหียพ่อง แล้วก็เอามาตัง อ๋อ มันเป๋นอย่างอี้เน่อ แม่ออก ถ้าบ่มีโทรศัพท์นะ เจ้า มันจะบ่ม่วนอะ จะบ่ม่วนอะ เออ เออ ปัญหาจะบ่นัก เออ ปัญหา บ่ใจ้ปัญหาหยัง คืออู้กับ ปัญหาตี้ถามปัญหา เออ นั่นก่ะ เอาอู้กั๋นม่วนอะพ่อ ตุ๊ลุงอู้คนเดียวมันก็บ่ม่วน เนี่ย นั่นนะเจ้า มันก้อยฟังไว้เต๊อะ บ่ใจ๋ฮ้อนนะ แต่ว่าใค่เปิ้นเทศน์ อ๋อ เต็มๆ เนี่ยก่ะ เออ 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 เปิ้นมา อย่าได้มาฟัง เออ เอ้า เต็มก่ะ วันพูกแถมวันฮือแถมมีอยู่นะ พูกวันฮือก็ขอต่อแต๊ๆ นะ โอ้ จะไปใจ๋ฮ้อนเน่อ ฟังแล้วก็ ใจ๋เย็นๆ จะได้ ต่อวันหน้าเอาเรื่องใหม่มา เออ ใจ๋เย็นๆ ก็ยังฮู้นะก่ะ ยัง บ่ดังยังก็กดโทรศัพท์มาแล้ว อันเนี้ย เออ อันเนี้ยมันม่วนนะเปิ้น มันเป๋นหัวใจ๋มัน เจ้า ยังเข้ามันนะก่ะ เจ้า ก็มีสังขยาไปลำอยู่นะ เจ้า อันนี้มันเป๋นสังขยามันลูก ใจ๋ฮะ ใค่ฟังใค่ม้อนๆ มานี่นะ เออ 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 อย่างนั่นก่ะ เอาไปกิ๋นกับข้าวมัน บางคนมันก็บ่ชอบหรอก เจ้า เอาใส่สังขยามัน อันโทรศัพท์มาหากั๋นเนี่ยเป๋นสังขยามัน ฟังแล้วมันม่วน คนใดก็ใค่โทรมาหาตุ๊ลุง อ๋อ เออ ตุ๊ลุงจะไปเป๋นหยังนักเน่อ เออ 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 ยินดีแต๊ๆ มันดีกว่าเก่าอยู่ไปเมินๆ เออ แม่ออกอยู่ไก๋ก่อ โอ้ สันปูเลยนั่นน่ะค่ะ น่ะ เออ สัน มันไปแก้วเนาะ เจ้า อันเนี่ยค่ะ ก็วิทยุตุ๊ลุงมันบ่เถิงสันปูเลยน่ะ เออ ตังวัดฝายหินเปิ้นต่อเอาไปแถมเถิงได้ยินน่ะ ก็ตี้เปิ้นเทศน์มานั้นมันใค่โซ่ๆ ซ่าๆ เว้ย เออ เออ แม่นน่ะ เสียงมันบ่ค่อยชัด เออ แต่ก็ฟังได้อยู่เนาะ เออ เนาะ เออ ฟังไปเต๊อะ เออ ของดีมันตึงเอายากนะเฮ้ย นักบุญแห่งล้านนา เออ เนาะ คงจะบ่เป๋นหยังเนาะ เออ นักบุญแห่งล้านนาไทย อยู่ดีมีสุขเน่อ ขอ เออ หายโวยๆ บ่หื้อได้เป๋นหยังนัก จะได้ฟังกั๋นไปตลอด เป๋นธรรม คนตี้ฟังนี่ โอ้ ฟังตุ๊ลุงนะ เออ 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 เป๋น เนาะ เออ เปิ้นว่าได้เนาะ เป๋นธรรม ฟังเวลาเปิ้นเนาะ มันเป๋นธรรมตานนะเนาะ เจ้า เปิ้นว่าก๋านตานเนี่ยมีอยู่หลายอย่าง นึ่ง อมิสทาน ตานสิ่งของ เนี่ย ธรรมตาน ตานธรรมะธัมโม เอื้อเฟื้อเผื่อแผ่กั๋นเนี่ยกั๋นเนาะ เจ้า บุญฮักษาเน่อแม่แก้วเน่อ เจ้า ใค่อู้เมินแต่เวลาเนาะ เออ บ่ได้ เวลามันจ๋ำกัด เออ เนาะ คนอื่นเปิ้นจะว่า เออ ไหว้สาเจ้า เออ มัชฌิมาปฏิปทา เออ มัชฌิมาปฏิปทา สายก๋าง อู้สั้นนักลำก็บ่ได้ใจ๋ความ อู้เมินนำไปก็เปิ้นจะรำคาญแถมเมาะ ฮัลโหล นมัสการลุงครับ ครับ วันนี้มีปัญหามาแถมแล้วครับ เออ มาแถมแล้ว เออ มา มา ใค่หื้อน้อยเอาใส่ ใค่หื้อใหญ่เอาออก คือหยังครับ เออ อันกะ ใค่หื้อน้อยเอาใส่ ครับ ใค่หื้อใหญ่เอาออก ครับ คือถามคนอื่นก่อนเนาะ ครับ เออ อันเปื้อจะได้อู้ตุ๊ลุงหลายๆ คนหน่อย ไปเหมาเอาคนคนเดียวมันเสียดายเวลา ใค่หื้อน้อยเอาใส่ ใค่หื้อใหญ่เอาออก เอ ใผได้หา น้องป๊อป น้องพิมพ์ น้องบิว น้องโก้ น้องอะหยังก็ได้เหรอ เออ หลุดไปเหียแล้ว เอา โทรมาแถมใหม่ ใค่หื้อน้อยเอาใส่ ใค่หื้อใหญ่เอาออก มันเป๋นปริศนาเน่อ อันนี้นะ ฮัลโหล ลุงครับ เออ ครับ ว่านมัสการตุ๊ลุงครับ เออ อาจ๋ารย์ ฮะ ผมถามหรือยังว่า ซ้ายห้าขวาห้า อยู่ตางหน้ามี 10 อะหยังครับ อ้าว ซ้ายห้าขวาห้า อยู่ตางหน้ามี 10 อะหยัง อ้าว อะหยัง เออ อะหยังตังหน้าก่อ ซ้ายห้า ขวาห้า อยู่ตังหน้ามี 10 อ๋อ อยู่ตังหน้ามี เออ อะหยัง อ๋อ กำบ่เก่าเนาะ ครับผม โอ้ บ่ละ บ่ลืมอ่ะ เอา เจ้าจะถามตุ๊ลุงว่าบังอาจเนาะ ฮะ ว่าจะถามตุ๊ลุงว่าบังอาจเนาะ เออ บังอาจเหรอ เออ เออ ถามตุ๊ลุงว่าบังอาจเนาะ คนอื่นเนาะ ครับผม เออ ก็เดี๋ยวอย่าโดนว่าบังอาจเนี่ยเนาะ ครับ บังอาจ เออ โดนประหารแน่นอน เออ โดนประหาร เออ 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 เอา ยินดีเนอะ ซ้ายห้า ขวาห้า ตังหน้า 10 กับตี้ว่าตะกี้ อะหยังฮู้ลืมไปละ ตุ๊ลุงคิดลืมนะ เดี๋ยวนะ ขออภัยตวย 40 ลืมหน้า 50 ลืมหลัง ฮัลโหล ฮัลโหล เอ้า มา มาแล้ว เมินแล้วเนอะ โอ้ พระเจ้านั่งโขน ฮะ ยกมือไหว้นั่นเจ๊กา เออ อันกา พระเจ้านั่งโขนกา เจ้า โอ้ เฮ้ย เฮ้ย ใค่หัวม่วนว่ะ เออ เออ เมินขนาดแล้วก็ฟังตึงวันอัดไว้แหมตวยนะฮะ โอ้ ดี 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 ยินดีตวย ตี้งดเขาอู้ต๋อนนั้น ตุ๊ลุงอันอธิบายนะ เออ มันบ่สูนกั๋นดีเฮ้ย เออ เออ ดีแต๊ๆ อะ แม่นอะ แม่นอะ เจ้า เฮาอู้นักมันก็ มันมีสังขยาอย่างว่านะเนาะ เจ้า เฮา ไหว้สา แก๋ง เจ้า แก๋งอ่อม มีใบหอมป้อมใบหอมอะเนาะ เจ้า เออ อู้กั๋นเนี่ย เอ๊ะ มันเป๋นหอมป้อมใบหอม เจ้า ตอบปัญหากา เจ้า ตอบมัน ยกมือไหว้อะ เจ๊กะเจ้า เออ ซ้ายห้าขวาห้านะ ตังหน้ามี 10 อะเนาะ เออ เออ ตุ๊ลุงจะตอบ คนเฒ่ากั๋วโดนด่าอะ กั๋วว่าบังอาจเนี่ย มือเฮาเนี่ยเนาะ เจ้า เออ ยกมือไหว้น่ะเนาะ เจ้า อัน ไหว้ อันกำก่อนนั้นว่าใหญ่ก็ลืมไปเหียละ อะหยังอะ ตี้เปิ้นถามตะกี้ อ๋อ ซ้ายห้า ใจ้ อะหยัง อันนี้ อันตี้ตะกี้นะ เออ อย่างลืมไว้ไหน ไปต๋ามได้ฟัง เฮ้ย เปิ้นถามมาทำไมเนาะ บุญฮักษาเนอะ เจ้า พระเจ้านั่งโขน เจ้า เออ พระเจ้านั่งโขน อันตี้ถามเมื่อทีน่ะ ถามว่าจะใดก็ ลองอู้มาถามกำมั้ง ฮัลโหล ฮัลโหล โอ้ แม่ แม่ แม่ออก นมัสการ เออ พ่อเจ้าค่ะ โอ้ เออ อู้ม่วนเนี่ยจ้ะ ป่าตะแก้นะเจ้า อู้ อัน เป๋นคน จริตบ่ได้ เป๋นคนไทยกับคนเมืองอะ อ๋อ คนเมืองนะกะ ลอง เออ ลองอู้ไทยน้อยเดียวบ่ได้ ฮะ อันตี้ว่าบางก่อนเปิ้นว่าหยังเนาะ เอาใส่ อัน มัน ไข่น้อย เอาออก ไข่ใหญ่ เออ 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 แต่ เออ แต่ เออ เจ้า ถือว่า เออ จองเจ้า จอง จองตี้ว่าเฮา อัน จองตี้เปิ้นว่าอัน เปิ้นขี่ควางน่ะ ฮะ คันเฮาจะเอาไม้แป้นเข้าใส่มันน้อยไปติ๊กๆ อะ มันจองกีดไปติ๊ก ถ้าเฮาใค่มันใหญ่ เอาบะไม้แป้นออก มันจองมันกว้างไปติ๊ก มันใหญ่ไปติ๊ก แม่นก่อ จองเต็งอะ เต็งนอนอะ มันใหญ่อะ จองก็ได้เจ้า ฮะ จองตี้ว่าอัน เฮาจะเอาขี้เหยื่อควางปื้นนี่ก็ได้ จองปื้นเฮาอะ ฮูจอง ฮูจองน่ะ เออ ฮูจอง ถ้าเฮาจะเอาไม้แป้นใส่มันก็น้อย ฮูมันน้อยติ๊กๆ อะ เออ ถ้าเฮาจะหื้อมันใหญ่ เฮาคว้าไม้แป้นออก ปะไม้แป้นออก แม่นก่อเจ้า เออ แม่นก่อหา ม่วนเน่อด่ะ เออ เออ ถ้า เออ ถ้าว่าแม่นก็แล้วกั๋นไปเนาะ อันน่ะ เออ เออ ไหว้สาตุ๊ลุงเจ้า ปองใจ๋แม่น มันปะแก้เนาะ เจ้า เออ ฟังตุ๊ลุงตึงวันน่ะเนาะ โอ้ ตึงวัน ไหว้สา เออ ตุ๊ลุง เออ ตึงวันเจ้า เออ ตื่นบอก 4 โมง 5 โมงตึงวัน เออ ฟังก็ม่วนอยู่ เจ้า เออ ฟังบ่ได้ก็ม่วนมันนั่นน่ะเนาะ ฟังบ่ได้ม่วน เออ เออ ตึงวัน โอ้ เออ ความเครียดบ่มีเลยเดี๋ยวนี้ ฮะ แต่ก่อนนี่จะความเครียดบ่าเดี่ยวบ่มีเลย เออ เย็นขึ้นมาแถมจาดหนักเจ้า โอ้ บ่เข็ด บ่เข็ดเลยเจ้า เออ บ่เข็ด ใจ๋ดี ใจ๋ดี อืม เออ ไม่เครียดน่ะเนาะ ไม่เครียดน่ะเนาะ ไม่เครียดแล้วเจ้า เออ ไม่เข็ด เออ โอ้ ต่ออายุไปทำหลายสิบปี๋อะเจ้า เออ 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 ไหว้สาตะเอี้ยนะเรา เจ้า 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 เออ ดี ดีมาก ดีมากทีเดียว ขอขอบคุณตวยเน่อ ปี้น้องตังหลาย ตุ๊ลุงบ่ตันได้ถาม เฮ้ย ปัญหาก็มี ฮัลโหล ฮัลโหล เออ เออ อันตี้ตะกี้ถามนะครับ เออ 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 ไข่หื้อน้อยเอาใส่ ไข่หื้อใหญ่เอาออกนั่นนะครับ เปิ้นตอบเมื่อกี้ถูกก่อเนี่ย เปิ้นตอบอะหยังก่อ เอาขี้เหยื่อว่ะ เอาขี้เหยื่อลอดจ้องว่ะ ขี้เหยื่อ ไข่หื้อใหญ่ ไข่หื้อน้อยเอาใส่ อันนี้นะตุ๊ลุง ฮะ ความจริงมันเป๋นอัน ประตู๋หน้าต่างเฮาเนี่ยครับ เออ เนาะ เออ ถ้าเฮาใค่หื้อมันน้อย เฮาก็เอาไม้มากอบเข้าไปหั้น ใส่หั้นน้อยหั้นละ ถ้าใค่หื้อใหญ่ก็ขว้างออกเลย เอาหน้าใบ เอาบานประตู๋ออกเนี่ย คล้ายๆ ประตู๋หน้าต่างนี่กะ เออ เนาะ เออ เออ อันกะ เอาใค่หื้อ ใค่หื้อมันใหญ่ เฮาก็เอาออกติ๊กๆ อะ เออ กว้างติ๊กๆ อะ เออ เออ ตุ๊ลุงบ่นึกเถิงปู๊น เออ ยินดีเน่อ ครับ ครับ นมัสก๋านครับ ครับ เจริญพร ความกึ๊ดของตุ๊ลุงว่า ใค่หื้อน้อยเอาใส่ ใค่หื้อใหญ่เอาออกนี่นะ คือหมายความว่า ใค่หื้อมันน้อยเนี่ย เอาศีลเอาธรรมเข้ามา แล้วเรื่องราวหยังบ่มี ใค่หื้อใหญ่เอาออกเนี่ย เอากำบ่ดีบ่ดักออกพะออกผาย ความหมายของตุ๊ลุงตี้เผยแผ่ธรรมกึ๊ดว่าอย่างอี้ แต่ว่าป้อออกเปิ้นบอกมาว่า เป๋นหน้าต่างกับประตู๋ ขอเจริญพร ไหว้สาเจ้า ตุ๊ลุงเจ้า ปุจฉา วิสัชนา อะหยังอ้อ หยังอ้อ จะมีกำถามอ้อ อ๋อ ถามตุ๊ลุงกา จะถามตุ๊ลุง ถามคนอื่น เออ ถามคนอื่นอ้อ น้อง ห้ามปี้โบตอบ ห้ามปี้อำพรหางดงตอบ โอ้ เออ ปี้โบ ปี้อำพรหางดง ห้ามตอบ ห้ามตอบ จากวันเป๋นเดือน จากเดือนเป๋นปี๋ จากปี๋จะเป๋นอะหยังอ้อ เออ จากเดือนเป๋นวัน จากวันเป๋นปี๋ จากปี๋เป๋นอะหยัง เป๋นอะหยังอ้อ เออ เจ้า อะหยังอ้อ อันนี้กำถามจากดอนตันเน่อ เออ จากดอนตันเนาะ น้องพิสมัยเนาะ เจ้า ปี้อำพรกับปี้โบ ห้ามตอบ ห้ามตอบ เออ โอ้ มาตั้งแต่ตี 4 ปาย สงสัยบ่ตื่น เออ ตี้รายก๋านอาจ๋ารย์ด็อกเตอร์นะ อ๋อ บ่ตื่น เออ ท้องแล้วท้องแถมอะ เออ เปิ้นบ่ตื่น ไป เจ้า ไปต่างประเทศก้า เจ้า ไปอาหรับ เออ ไปอาหรับ ไปอาหรับก็ไปสกลนครเนาะ โคตร โคตรน่ะ ไปสกล เจ้า โกล เดี๋ยว เออ คนอื่นตอบเนาะ เจ้า เจ้า เออ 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 จากวันเป๋นเดือน จากเดือนเป๋นปี๋ จากปี๋เป๋นอะไร โอ้ อะหลอ นมัสก๋านเจ้า เออ หยัง อะ จากปี๋ก็เป๋นกล้วย เนาะ เออ จากปี๋ เนาะ เป๋นกล้วย เจ้า ถ้าจะแม่นนะเนาะ เออ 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 ตุ๊เจ้า แต่ว่านี่มันมีสองข้อ ข้อ 7 กับข้อ 8 ตี้ว่าอันคนตี้ถือว่าเร็วตี้สุดน่ะ น้องโจทย์บ่ตันน่ะเจ้า เออ อันกะ เจ้า เออ กำเดียวเนาะ เฮาตอบปัญหาตังนี้ก่อนเนาะ เจ้า บ่ฮู้ว่าถูกบ่ถูกเนาะ เออ เอาวันพูกเกียมเนาะ เจ้า วันพูกเกียม ยินดีเนาะ เจ้า นมัสก๋าน เออ เจ้า เออ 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 อันนี้ลูกหลาน อยู่ใก้นี่บ่ฮ้าย เมื่อใดก็ได้ จากเดือนเป๋นวัน จากวันเป๋นปี๋ จากปี๋เป๋นกล้วย ฮัลโหล สวัสดีเจ้าตุ๊ลุง ถูกก่อ บานเย็นนี่เก่งเนาะ เออ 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 น้องก็จ๋ำเสียงบ่ได้ตวยนะ จ๋ำเสียงบ่ได้ เสียงเปิ้น มีคนหลายคนบอกว่ามันคล้ายเสียงน้องเหมือนกั๋น เออ ไปก่อ บานเย็นน่ะเนาะ บานเย็น ไปเที่ยววัด เออ บานเย็นใจ้ก่อ บานเย็นรากแก่น แม่นละ เจ้า เออ เจ้า ถูก ได้ถูกต้องแล้วเจ้าตุ๊ลุง ครับ เจ้า สวัสดีเจ้า สวัสดี ถูกต้องแล้ว จากปี๋ จากปลี ความจริงถ้าอู้ต๋ามภาษาไทยเนี่ยบ่ถูก ปี๋นี่ ปอสระอี ปี๋ชวด ฉลู ก๋าน เถาะ ปลีนี่เป๋นปี๋กล้วย อู้ต๋ามหลักของภาษาไทยแล้วบ่ถูก ฮัลโหล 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 เออ กราบนมัสก๋านตุ๊ลุง ได้ยินชัดเจนดี ชัดเจนก่อ เจ้า โอ้ ฝนตกใบ้ตกบอด เออ ตุ๊ลุง เจ้า คนตี้โทรตะวา ใค่เป๋นอ่อนหนุ่มเนาะ เออ เออ ว่าใหญ่ เปิ้นอยู่ตี้ไหนน่ะ ว่าใหญ่ ตี้ว่าอัน วิธีถามจะดีเนาะ เออ ตี้ว่าครองเรือนเป๋นอย่างใดตุ๊ลุง อ๋อ เออ เออ ละอ่อนหนุ่ม กำอย่า ละอ่อนหนุ่ม อ๋อ อัน ว่าจะโทรบอกว่า ไปขอหนังสือของท่านอาจารย์วิษณุมาสวดตวยเปิ้นพ่อง เออ แล้วก็ไปเซาะหาหนังสือธรรมนูญชีวิตอะ เออ ถ้าได้อ่านหนังสือธรรมนูญชีวิตแล้ว ธรรมนูญชีวิตอีก ธรรมนูญชีวิต มันมีตี้ไหนหั้นหัวเนาะ ถ้ามันได้อ่านแล้ว โลกนี้กว้างไปอีกยาวนาน เออ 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 กว้าง สรรค์ไปต่อไป สร้างสรรค์เนาะ ตกมะลุนตกใจ๋ขนาด ละได้ก่ออีกวะ ตกใจ๋เนาะ เออ อ๋อ เออ มันจั่งใดบ่ฮู้เน่อเนาะ เจ้า ถ้าละอ่อนหนุ่ม เจ้า ใจ๋ฮ้อน มันตันของมันแล้ว ตัน มัน ตัน อุ้ย มัน อุ้ยเนี่ยเนาะ เออ เออ ต้อง เกยผ่านมาเหมือนกั๋นนะเรื่องเนี้ย เออ ต้องฟังธรรม ธรรมนูญชีวิต ธรรมนูญชีวิต ไปถามตังตี้เปิ้นขายหนังสือพ่อง เออ ไปถามวัดฝายหินพ่อง เออ เจ้ามีแล้ว เออ มีแล้ว เจ้า ซื้อเหรียญมงคล 38 ก่อน โอ้ อันกะ มงคล38 ฟังตี้สถานีทหารอากาศ นั่นก็ยอดเยี่ยม ยอดเยี่ยม เจ้า เออ เดี๋ยวก่ำลังซื้อคืนอยู่ เออ ได้ซาวป๋ายละ เออ ซาวป๋ายมงคลละ เออ โอ้ อเสวนาจะพารานังนั่นน่ะ จุใจ๋ เออ เจ้า โอ้ ดีกะ ถ้าได้ยิน ถ้ามันฟังขอบอกเตี้ยเน่อ เจ้า ผู้หวังดีญาติธรรม เออ ญาติธรรมเนาะ เป๋นห่วง เจ้า ก่ำลัง เออ เออ ก่ำลังฮิ ก่ำลังหา เจ้า ยินดีเน่อ ดูเจ้า ตี้แนะนำเนาะ เจ้า เออ อ้ายตี้ถามตุ๊ลุงตะวานี่ ไปเซาะหนังสือธรรมนูญชีวิตมาอ่านเหียเน่อ ว่า ฟังธรรมตึงวันตึงวันเน่อ ใจ๋จะได้เย็นลง ไปนับได้นับละกั๋นจะได้ ก็เลยบ่ค่อยได้กั๋นนี่ แลหาต๋าปอสด มาละมาขว้างกั๋นบ่ได้ อะโหล กราบนมัสการเจ้า เออ มาแล้ว ดอยปะโคง ฟังตลอดนะเจ้า เออ อันแหละ ได้ยินเสียงก็ดีใจ๋แล้ว เออ ฝนตกก่อ ตกเจ้า เอาว่าต้าขี้เหล็กอยู่ตางปู๊น ต้าขี้เหล็กฝนตก ฝ่ายเพศเป๋น ฝ่ายปู๊นพม่าเหรอ เออ เป๋นพม่า ตางนี้เป๋นฝ่ายไทย เจ้า ต้าขี้เหล็กฝนก็ตกเหมือนกั๋นนะ ต้าขี้เหล็กก็ตกขนาดเลยคืน เจ้า ก็มีงานศพเนี่ย เออ เออแหละ บ่ค่อยเหนือเจ้า อ๋อ อ๋อ บ่ค่อยเหนือ เจ้า เออ เออ เอาเขามาบอกละ บอกละ เป๋นอ้ายของ อ้าว มหาไฝ อ่าฮะ อ่า เออ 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 เจ้า แล้วบ่ได้ไปเนาะ บ่ได้ไป เออ เจ้า ยังได้ฮอมไปเหีย เจ้า บ่ได้มาฮอม เจ้า ส่งใจ๋มาก็ได้แล้วเนาะ เออ เออ ส่งใจ๋ไป ส่งมาหาลุงปุกหาหลาน เออ ก่อนละเนาะ เออ เจ้า วันนี้จะไปสันแป่นฝาง แป่นฝาง ลูกแสนฝางก็ไปประชุม นี่ บ่ได้พัก เออ ฝนตกน่าจะพักผ่อนเนาะ เออ บ่ได้ ลูกประชุมก็ไปงานพระราชทานเพลิงศพแม่เทียมจันทร์ เออ บ้านเปิ้นอยู่อุโมงค์ เปิ้นจะเผาหายาปู๊น เออ หายา เออ เนี่ย เป๋นสบายอย่างตุ๊นะ เออ เออ ฝนตกฟ้าฮ้องนะ ตี้อย่าคุมโป่งเนาะ ได้คุม มันได้คุมอะ มันจ๋ำเป๋นอะ สบายตางใจ๋ก็เอาแล้วเนาะ เออ ของจ๋ำเป๋นข้าวเย็นจ๋ำอุ่นลูก เจ้า มันบ่ได้มาไว้อะ เจ้า ก็อุ่นก็เย็นอะ ข้าวเย็นอะเนาะ เออ กราบนมัสการ เจ้า เจ้า โชคดี โชคดี คนโบราณเปิ้นว่าของจ๋ำเป๋นข้าวเย็นจ๋ำอุ่น มันจ๋ำเป๋นน้ำหู้ใดก็อุ่นข้าวตะวาน่ะก็กิ๋นน่ะ เออ ฮัลโหล ตุ๊ลุงครับ เจ้า ปัญหาครับผม ฮะ เออ ตายปัญหาครับผม ตายปัญหาตุ๊ลุง ครับ อันน้องหยังอะ น้องโก้ครับ อ๋อ น้องโก้เนาะ เสาหินเนาะ ครับ เออ ตายว่าอะไรเอ่ย เจอแล้วสบาย แต่พอเป็นแล้วไม่สบายครับ ถ้าเจอแล้วสบาย ครับ เป๋นแล้วบ่สบาย ครับผม เออ เออ ตุ๊ลุงถามคนอื่นเนาะ ครับ เป๋นแล้วบ่สบาย ครับผม เจอแล้วสบาย ครับ เออ หันละบ่สบายเนาะ เออ บ่แม่น แม่นก่อเนาะ บ่แม่นครับ บ่แม่น เจอแล้วไม่สบาย เจอแล้วไม่สบาย เออ แต่พอเป็นแล้ว เออ เออ เป๋นแล้วสบาย เป็นแล้วไม่สบายครับผม เป๋นแล้วไม่สบาย เจอแล้วสบายครับ เจอแล้วสบาย เออ เอ้า คนอื่นตอบเน่อ เจอแล้วสบาย เป๋นแล้วบ่สบาย อะหยังอ้อ เอี้ย บ่าเดี่ยวนี้ อะหยังอ้อ อะหยังอ้อนี่ลำบากนะเน่อ มันเป๋นกำบ่าเก่านะ นมัสการเจ้า เออ เป๋นลมก่อเจ้า ฮ้อนๆ มานี่สบายเนาะ เออ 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 แต่ถ้าเกิดคนเฒ่าเป๋นลมนี่ก็บ่สบายแล้วเนาะ ใผฮะ ตี้ไหนอะ ศรัทธาตังสารภีเจ้า อ๋อ สารภีปู๊นกา เจ้า โอ้ เก่งเฮ้ย เออ สารภีนี่เยี่ยมยอดเลย เจ้า เนาะ ถ้ามัน เจ้า ปัดเฮานี่สบายเนาะ เจ้า ถ้าเป๋นแล้วบ่สบายเนาะ เจ้า เป๋นลมบ้าหมูอะเนาะ เจ้า โอ้ ขบลิ้นตั๋วเก่าลูกเนาะ เออ ถูกต้องแล้วเน่อ เจ้า ตุ๊ลุงเจ้า เจ้า จะถามตุ๊ลุงหน้อย ว่าจังหวะนี้เฮากึ๊ดว่า ถ้าเฮาเกิดมาแล้วเฮามี เป๋นตุ๊กข์อะเจ้า แล้วเฮาก็จะตัดตุ๊กข์โดยตี้ว่าบ่หื้อลูกหลานเกิดมากา ก็ว่าอย่างใด โอ้ อันนี้มันเข้าเลิกเข้าเดิกอะเฮ้ย เดี๋ยวน้อง ถ้าฟังตางวิทยุเนาะ เออ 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 เจ้า เออ เออ ถ้าฟังเต๊อะเนาะ ถ้าฟังตางวิทยุเต๊อะ เกิดมาก็ตึงไห้แล้ว เกิดมาเป๋นตุ๊กข์ แล้วเฮาจะว่าบ่หื้อลูกหื้อหลานเกิดขึ้น หมายความว่าคุมก๋ำเนิดเหียเลย อันนี้ตุ๊ลุงจะบ่ตอบ พระพุทธเจ้าของเฮาหันว่าโลกของเฮาเนี่ยมันเต๋มไปด้วยความตุ๊กข์ หื้อเกิดกา บ่หื้อเกิดไปได้จะใด คนเฮานี่จะสูญพันธุ์ไป กำเดียวก่อน มันอู้ยาวบ่ได้ ฮับโทรศัพท์ก่อนเน่อ ฮัลโหล ไหว้สาตุ๊ลุง โอ้ เฮ้อ เออ เอาถามจักหน่อยเน่อ โอ้ ถามตุ๊ลุง อ่ะ ในทะเลมีอะหยังเนี่ย เออ ในทะเลมีอะหยัง โอ้ โอ้ วันนั้นฟังรายก๋านเตียนพระด็อกเตอร์น่ะ เออ เขาอะหยังปอบ่ฮู้ล้ำเหลือนี่ เปิ้นถามว่าไง ไปวัดไปฟังธรรมหยังอยู่ เออ หยังเป๋นศีลเป๋นธรรมอยู่ โอ้ อันน่ะเหมาะ โอ้ บ่เกยเตียวไปวัดกั๋นนี่ โอ้ คนเฒ่า ตังละปูนเมื่อ ถามตุ๊เจ้า ถามด็อกเตอร์ ครับ ช่วง 10 โมงแน่ แล้วเปิ้นว่าจะใดอ่ะ ไปหยัง ไปฟังธรรมนี่เนาะ เออ เออ ไปฟังธรรม ไปฟังหยังนี่ จ้ะ แล้วด็อกเตอร์ตอบว่าหยังเหรอ พอดีบ่ได้อันตอบสักกำ อันโยมเปิ้นมาบอกอันต๋ำแฮแก้โรคไตโรค เออ เป๋นระยะไป เออ นั่นกะ มันบ่ตันได้ตอบนะ ครับ เออ ยินดีเน่อ ครับ ไหว้สา ไหว้สา เออ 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 ไหว้สา ยินดีเน่อ โอ้ คนเฮานี่นี่นะ มันบ่ได้ฟัง มันข้อมูลตี้บ่ถูกต้อง ร่างก๋ายเกิดมา แล้วมีอะหยังบำรุงร่างก๋าย มีน้ำ มีลมหายใจ๋ มีข้าว มันสมองก็มีความฮู้บำรุง ธรรมะนี่ฟังเปื้อหื้อคนเฮามีคุณธรรม มีศีล มีธรรม คนบ่มีศีลมีธรรมนี่อยู่ตวยกั๋นบ่ได้ เฮาเดือดร้อนตึงวันก็เพราะคนบ่มีศีลมีธรรม ฮัลโหล ฮัลโหล เออ สวัสดีเจ้า เออ ขอถามปัญหาหน่อยลอ เออ เอาแหละ ถามปัญหาเนาะ เออ ถามว่า อมบ่อไหนใหญ่เหลือเมือง เรืองใต้ฟ้าอะหยังอ้อ โอ้ อมบ่อไหนใหญ่เหลือเมือง เรืองใต้ฟ้า เจ้า เออ แต่ตุ๊ลุงตอบบ่ได้เน่อ เออ ถ้าตอบบ่ได้ หื้อคนอื่นตอบได้ก่อเจ้า อ๋อ หื้อคนอื่นเนาะ เจ้า ถ้าตอบบ่ได้ ถ้าใผตอบได้ก็เด้อ ถ้าเวลาจะเฉลยเนาะ เจ้า เจ้า มันจะบ่ตันเฉลยแล้วก้า 7 โมงละ ยาวอย่าจ้า เออ อมบ่อไหนใหญ่เหลือเมือง เรือง เรืองใต้ฟ้า เรืองใต้ฟ้า เจ้า เจ้า เออ อะหยัง อะหยังอ้อ เอ๊ะ ใผตอบได้หาตอบโวยๆ เน่อ ตอบบ่ได้ตุ๊ลุงก็จะอู้เหียก่อนว่า ก๋านตี้บ่หื้อละอ่อนเกิดมานี่ มันบ่ได้อะ มันจ๋ำเป๋น สิงสารสัตว์ยังสืบพันธุ์ ต้นไม้ต้นตอกก็ยังสืบพันธุ์ สืบบ่ได้ก็นกเอาไปกิ๋น กิ๋นแล้วเอาไปขี้ตี้อื่นก็ออกตี้หั้น คนเฮาถ้าหมดกิเลสเตื้อบ่ได้ บ่หื้อละอ่อนเกิดมาบ่ได้ จะไปคุมก๋ำเนิดก๋ำเนิด แต่ว่ามันมีธรรมะแก้บ่หื้อคนเฮาได้ตุ๊กข์กั๋นนะ พระพุทธเจ้าก็แสวงหาได้ 6 ปี๋ก่อนจ๋นได้ป๊น ป๊นจากความตุ๊กข์ อะโหล ตุ๊ลุงครับ ครับ ตะกี้แม่นแล้วครับ ฮะ ตะกี้แม่นแล้วครับ ไอ้ บอกว่าลมบ่ครับ เออ ลมแม่นน่ะเนาะ ครับผม ครับ เอ้ย ใต้ไผไหม้นะครับ เออ ต้นเฒ่าหก อัน ลูกดกเป๋นแสนครับ ต้นเต้าคก ครับ ลูกดกเป๋นแสน ครับผม เออ เฮ้ย ตุ๊ลุงตอบหื้อเลยบ่ ครับผม เปล่า บ่แม่นครับผม อ๋อ เนาะ บ่ใจ้บ่เปล่า เป๋นอะหยังไปเหีย เออ ต้นเต้าคกลูกดกเป๋นแสน บ่เปล่า บ่กล้วยเตดก็น้อย ฮัลโหล ขอนมัสการเจ้า อะหยังอ้อ น้องป๊อปเจ้า เออ น้องป๊อปแต๊ ต้นปาล์มแม่นก่อเจ้า อันนั้นก่ะ บ่เปล่าก็บ่ใจ้ ตุ๊ลุงจะว่าต้นตาลมันปิดไปเหีย ต้นปาล์ม ต้นตาล เออ ต้นตาลก็เต้าคกนั่นเนาะ เจ้า ลูกดกเป๋นแสนปู้น มันบ่เถิงนะ เจ้า เอาหื้อเปิ้นตอบเนาะ เจ้า เปิ้นจะตอบมา เปิ้นว่าถ้าตอบบ่ได้ ใผตอบบ่ได้ เปิ้นจะบอกมา เอ อมบ่ได้ ฮัลโหล บ่แม่นครับผม อะหยังอ่ะ เอ้า ต้นลานครับผม ต้นลาน ครับผม เออ เนาะ ครับ ตาล ต้นลานเป๋นนัก ตาลน้อยๆ เนาะ เออ เนาะ บ่นักเต้า บ่เป๋นแสนเนาะ ครับผม ลานนี่เป๋นได้เนาะ ครับ โอ้ ยินดีนะลูกเน่อ ครับผม เออ เออ วันหน้าโทรมาหาตุ๊ลุงแถมเน่อ ยินดีกับกู้คู่กู้คนตี้โทรศัพท์มา ตี้อู้กับตุ๊ลุง อ้าว มันคับคั่งแต๊ๆ ถ้าเป๋นสตางค์นี่บ่ฮู้จะไว้ตี้ไหน โทรศัพท์นี่ ฮัลโหล เอาไหว้สาเจ้า ตุ๊ลุงเจ้า เออ ตะกี้ลอง จะลองตอบกำถามของใผตี้ถาม อมบ่ได้ อมบ่ได้ เออ อมบ่ได้ อะหยังก็เปิ้นถามอะ น่าจะเป๋นไข่อยู่ตุ๊ลุง ฮะ มันอยู่ใต้เมืองเหรอ อมบ่ได้ อยู่ใต้เมืองเรืองเจ้าฟ้า นี่ก่ะ เจ้า เจ้า น่าจะเป๋นไข่นะเนาะ เนาะ เออ น่าจะเป๋นไข่ เออ เออ อยู่ใต้เมืองเหรอ อันเฮาเอาไข่มาอมมันบ่ได้เนาะ ถ้าบ่ต๊อกนะเนาะ เออ โอ้ น้อง น้องพิสมัยนี่จ้างคิดเน่อ เออ เออ เอาหมอ จะถูกบ่ถูก โอ้ นั่นน้องคิดของน้องอย่างนั้นนะ อมไข่ตึงแก่นนั้นบ่ได้เนาะ เจ้า เออ เจ้า เจริญพร เจ้า สวัสดีเจ้า เออ อมบ่ได้ เออ ถ้าจะแม่นนะ ถ้าบ่แม่นไข่ละ อ๋อ หื้ออยู่ดีมีสุขเน่อ ฟังทีๆ เน่อ หื้ออยู่ดี แล้วก็จะมีสุข ถ้าอยู่บ่ดี ก็สุขบ่สุขบ่ฮู้ หื้ออยู่ดีมีสุข หื้อมีอายุมั่นขวัญยืน หื้อมีโชคมีลาภเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง